किचन शेड अभी बनाए थे। वैसे सेग्रीगेशन शेड बोले तो गार्बेज से वेस्टेज से वर्मी कंपोस्ट करने के लिए सेग्रीगेशन शेड बना लिए थे। वैसे पल्ले प्रकृति वनम भी बना लिए थे। और एवेन्यू प्लांटेशन बोले तो ये रोड को दो तरफ जाना लगा हुआ है। आप साफ भी देखिए, आप लोग भी देख रहे रोज। अब आप 2-3 किलोमीटर से दूर से पूरा एवेन्यू प्लांटेशन डेवलप करे थे। और नर्सरी भी मेंटेन करे गांव में। नर्सरी बोल तो छोटे छोटे प्लांटों को डेवलप करे और वो फूल की रहते, फल की रहते, वो पूरा वो नर्सरी में डेवलप करे से। और ये नाला नाला की आखिरी में वो पानी वेस्ट जाता बोल के वो पानी को टहने लगाने के वास्ते वहाँ एक स्ट्रक्चर बनाए थे। वो पानी दूर नहीं जाना, वहीं जमीन में चल जाना बोल के उसको एंडिंग सोक पिट बोलते, ड्राइन एंडिंग सोक पिट। और फिश पॉन्ड भी ये जीपी में डेवलप करे हैं। और ये अपना ग्राम पंचायत के सामने गोबर्धन स्कीम में गोबर गैस का प्लांट बना रहे थे, वो भी आप साफ देखते हुए उसके बारे में हमारा ऑफिसर उस साहब को समझाते हुए। और इसमें तेलंगाना क्रीड़ा प्रांगण भी हम लोग डेवलप करे थे। और कम्युनिटी ओपन मेला भी, वैसे पोल्ट्री शेड, फिश पॉन्ड, सेग्रीगेशन शेड, ये पूरा ये अपना गांव में पूरा डेवलप कर लिए है अपन। और इसमें आईकेपी के तरफ से इंदिरा क्रांति पथकम तरफ से श्रीनिधि लोन्स भी दिलाए हुए। वैसा लोग भी थोड़े लोग औरतों को ग्रुप को लोन दे के बैंक से फ्लोर मिल बोले तो आटा पिसाने। और इसके बाद में कोई गांव से कोई लोग ये गांव में से कोई महिला हो पुरुष हो कोई भी आके बात करने के वास्ते कोई भी रेडी रहे तो आके बात कर सकते इस बारे में। ఎవరైనా మన గ్రామ పంచాయతీ అంటే మన గోండగూడకు సంబంధించిన అంటే ప్రభుత్వం చేసే పథకాలు కావచ్చు, ప్రభుత్వ అభివృద్ధి పనులు కావచ్చు, అలాగే మీ సాంప్రదాయాలు కట్టుబాట్ల గురించి మన సార్లందరికీ తెలియజేయడానికి ఎవరైనా ముందుకు వచ్చి మాట్లాడడానికి అవకాశం ఉంది. ఎవరైనా వస్తే రావచ్చు. ఎవరైనా Sir, this village having only 6 graduates, sir. One of the second most graduate, that is Kiran. Kiran ready to discuss the traditional and society and culture. Please welcome to the desk, Kiran. సభాధ్యక్షులు గ్రామ సర్పంచ్ శ్రీడం లక్ష్మి గారికి, అలాగే చీఫ్ సెక్రటరీ, సీనియర్ ఐఏఎస్ అధికారులకు, అలాగే ట్రైనింగ్ కలెక్టర్లకు, అలాగే వివిధ నాయకులకు, అలాగే వివిధ విలేకరులకు, అలాగే ప్రతి వివిధ శాఖల అధికారులందరికీ కృతజ్ఞతలు. అలాగే మా ఆచారం, వ్యవహారాలు, కట్టుబాట్లు, గోండి సంప్రదాయం, అలాగే సంస్కృతి, మా కల్చర్ గురించి క్షేత్రస్థాయిలో అధ్యయనం చేయటం, అలాగే పరిశోధనకు విచ్చేసినటువంటి ట్రైనింగ్ కలెక్టర్లందరికీ మా గూడెం తరపున కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. అలాగే మా కల్చర్లో మా గోండి ఆదివాసీ గోండ్ ట్రైబల్లో వివిధ గ్రామ దేవతలను పూజించడం కానీ, అలాగే పండుగలు, గుసాడి, అలాగే దండారి కార్యక్రమంలో గుసాడి అనేది కళాకారుల ఇందాక చూసినటువంటి కార్యక్రమాలు అందరు చూసి ఉంటారు. అలాగే దండారి కార్యక్రమంలో కూడా మహిళలు చాలా ఆనందంగా ఒక వారం చాలా ఆడంబరంగా జరుపుకోవడం జరుగుతుంది. మా గ్రామంలో మొదటగా అదే
గంగారం సోట అని గుసాడి దుడ్డు కర్రతోని తయారు చేయడం జరుగుతుంది. అదే గుసాడికి ఏదైనా ప్రాబ్లం వచ్చినా కానీ అదే వాళ్ళకు సపోర్ట్ ఉంటుందని పూర్వ పెద్దలు తయారు చేయడం జరిగింది. సేఫ్టీ అలాగే ప్రతి దాంట్లో కూడా మా ఆచారం చాలా గొప్పది. ఆదివాసులు దేశానికే మూల ఆదివాసులని చెప్పుకోవడం జరుగుతుంది. అలాగే మొదటగా మా గూడెన్ని ఎంపిక చేసినటువంటి సీనియర్ కలెక్టర్ వరుణ్ రెడ్డి సార్ గారికి కూడా, అలాగే సీనియర్ ఐఏఎస్ అధికారుల పేర్లు తెలియదు, క్షమించండి. అలాగే మేము మా గూడెం తరపున చాలా సంతోషిస్తున్నాము. ఎందుకంటే నేను మొన్నటి కార్యక్రమం నుంచి వివిధంగా డెవలప్ చేయడం చూసి మా గూడెన్ని ఎంపిక చేసుకున్నందుకు చాలా గర్వపడుతున్నందుకు సంతోషిస్తున్నాను. అలాగే మా గూడెన్ని ఎంపిక చేసిన అధికారులందరికీ మా గూడెం తరపున కృతజ్ఞతలు తెలియజేసుకుంటూ ఈ అవకాశాన్ని ఇచ్చినందుకు ధన్యవాదములు. రామ్ రామ్. సర్పంచ్ మేడం గారు మాట్లాడతారు. రెండో అక్కలే సీనియర్ కలెక్టర్ గారికి మరియు ట్రైనింగ్ కలెక్టర్ గారికి, సీనియర్ कलेक्टर को અને પૂર્વાતુર કલેક્ટર ટ્રેનિંગ વાલીર को समदीर्घ राम राम विलेकर को वाली मंडल साहित्य वस्तुर नमस्कार राम राम इनके भी कलेक्टर को बात तल मावनारू भाई चोकट आता डेवलप आता इंत मुन्ने सेल्लंगाव की इनके आता फिर कलेक्टर फाइवल माना चेंज आता फिर वाले सोचे माना रांदी यासिमन में आने मंदु सेलेक्ट किसी बात कार की मावनार इनके डेवलप आते मनता इनके रखते चोकटे मनते राम राम సర్పంచ్ గారు అదే కలెక్టర్ గారు ఈ క్షేత్రస్థాయి అధ్యయనం మరియు పరిశోధన కార్యక్రమాన్ని ఎంపిక చేసుకోవడం దీనివల్లనే మా గ్రామ అభివృద్ధికి తోడ్పాటు అవుతుందని మా గ్రామానికి ట్రైనింగ్ కలెక్టర్లను అలాగే పరిశోధన కార్యక్రమానికి ప్రత్యేకంగా ట్రైనింగ్ కలెక్టర్లను తీసుకొని ఈ ప్రాంతాన్ని ఎన్నుకొని తీసుకొచ్చినందుకు దానివల్లనే మా గ్రామం ఒక 10-15 రోజుల్ని డెవలప్ అనే దానికి ఒక కళ వచ్చిందని మేడం గారు చెప్పేది ఏంటంటే మన గ్రామ పంచాయతీని సెలెక్ట్ చేయడం జిల్లాకు ఒక ఐడెంటిఫై గ్రామ పంచాయతీ ఉన్నట్టు జిల్లా మొత్తానికి తెలియజేసినందుకు మేడం గారు ధన్యవాదాలు చెప్తున్నారు కలెక్టర్ సార్ చెప్పినందుకు ఈ గ్రామాన్ని ఎన్నుకున్నందుకు. అందువల్ల అధికారులు అందరు రావడంతో ఈ గ్రామం అభివృద్ధి పథంలో వెళ్ళడము అలాగే ఈ గ్రామానికి కొత్త కళ వచ్చిందని చెప్పి మేడం గారు సంతోషంగా అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాం. ఈ గ్రామ పంచాయతీని అనుసరించి మన ఈ క్షేత్రస్థాయి అధ్యయనం మరియు పరిశోధకరం అనుసరించి మన జిల్లా అడిషనల్ కలెక్టర్ గారు రెవెన్యూ గారిని మాట్లాడేందుకు కోరుతున్నాను. థ్యాంక్ యూ అండి. ದೇವರಿನ ಬೇಗಮಂತಿ ವಾಯನ
परत सारखे येते म्हणतो राम राम रामदीप राम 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 माय दाते जी अधिकार कला तेरो वायन संति मीर मातेरो మా నారిందికి చొక్కొడి సంత వాయన సంధి దాదలి బాయికి సంత బద్దెన కన్మని బత్తి మందన బద్దె పియన్ మని మరం పని బద్దె మని అప్పుడే మీరే మాయన వరం మూల మూల మనమటు మా నాటిన వీళ్ళు సోటస్ ಮಾಡಿ మీరటు वरण को वरनु गुरगर गुरु मेरा सी लोली की माटू गोष्टी तूस्ते की मात्रा मा फुट्टो नींड तेरुस का नाड़ी मीरे मा काटो बत्ती विचो गोष्टी वर्ग नित्तर सोंग पीसी मान माटो चोकोट वाइट बाई दादली समदिल चोकोट मादाना पोरे बाते सारे ना गोसरा लीजे परम जायन बत्ती चेड़ू तार माटो राम राम संदेर राम राम भाई काको राम राम सुडत मी से मी काही ते वातोर कलेक्टर सारको वातेर किंवा वातेर संदेरे सारको उचर ढगुर आहे ना नारो तेली मावे ढगुर दिसा ढगु बोन गवाया ना मराठ सते सापडे मायूर तन्न सार बेके दांतरो मराठ बेके वांतटो నేను మా ఉత్త జాగ్రత్త వాతారు డగూరు మావారు సారితకి మన కదర్కి అన్న ఏందనా డండరి ఏందనా పేన్ పాట మరిమి పాట పురుడి పుట్టానికి సందీమంత పురుడి పాట మంత మరిమి పాట మంత మంచి సార్క్వే అంతే మంచి మాకు బతాల్కిరి మాకు తమ్మాయికి భయ బాబాలేరు దానిసాటి మీకు రామ్ రామ్ మాకు ఇచ్చారు మా గోష్ఠికి ఏంచి సోపోతే జరుగుసాన రామ్ రామ్ సందీర్ Sir, this farmer name is Todasam Nagu, Adilabad district. Is working under the groundwater department. Stock officer. సంఘ అధ్యక్షురాలు ఎస్ఎస్జి లీడర్ చిడం లక్ష్మి గారు. మన అడిషనల్ కలెక్టర్ గారిని మాట్లాడింది కోరుతున్నాను. మందిర్కి రామ్ రాము మా గోండ్ కూడా సారు గురుపులకు మంతము చొక్కల తాకుసన దోహవక్కనే మదాంతి పడిదార్త గుల్పిగిరే చొక్క దోహాన నన్ను వివల అధ్యక్షరాల్ని చొక్కోట తాకుసన గురుపులకు రామ్ రామ్ సందీప్ మన మాజీ సర్పంచ్ గారు రాజేశం గారు బొడిషాల్ మాజీ సర్పంచ్ గారు రాజేశం గారు ఒక 2 minutes మాట్లాడిన కోరుతున్నాను. సభ అధ్యక్షులు గౌరవనీయులు పెద్దలు